ডন্ডি শুট অইবো, এখানে জামাইর গাড়ি দেখতে পাররা আগে আছে, আর অনো ক্যামেরাম্যান ভিডিও করতরা দেখতে পাররা আপনারা। আর দেখতে পাররা আমার দাদা ড্রোন রেডি করতরা, ড্রোন দিয়া তুমার ভিডিও করা অইবো। আজকে ফার্স্ট টাইম আমি দেখিয়ার যে সামনে ড্রোন উড়াই, আমি ইলা আর কোনোদিন দেখছি না। তবে ড্রোন উড়তে দেখছি, কিন্তু ফার্স্ট টাইম আমার চকুর সামনে সরাসরি দেখিয়ার। তো দেখতে পাররা খুব সুন্দর করি কিন্তু সাজাইছইন। এখন তো আমরা বর্তমানে এন্ট্রি লইয়ার, ভিতরে যাওয়ার পরে দেখাইমু, আরো বেশি সুন্দর লাগবো দেখতে সময়। তো এখন আই গেছি বর্তমানে প্যান্ডেলর ভিতরে, দেখতে পাররা খুব সুন্দর করি কিন্তু সাজানি অইছে, বাম্পার লাগে দেখতে। আর কিছু সময়র ভিতরে আমরা বাইরে যাইমু, এখনো রেডি অওয়া চলের, আবার দামান বেটা রেডি অইছইন না। বর্তমানে আমরা আই গেছি ভিতরে, খুব বেশি সুন্দর করি সাজানি অইছে, দেখতে বহুত ভালা লাগের। আর আমি দেখাইমু আপনারারে, এখন রেডি অর কিন্তু গাড়ি, এখনো আবার রেডি অইছে না। আর দামান আই যাইবা কিছু সময়র ভিতরে, এখনো আইছইন না, আইলে দেখাইলিমু। আসসালামু আলাইকুম, ভালা আছইন? কিতা খবর? জি, আইছইন তো? ভালা তো? ঠিক আছে। আর এখানো চিনা জানা মানুষ চলে বেশি, তবে গাড়িটা একটু দেখাই, খুব সুন্দর করি কিন্তু সাজানি অইছে গাড়ি, বহুত ভালা লাগে দেখতে। ও, দেখতে পাররা কিন্তু বাম্পার লাগে দেখতে গাড়ি সাজানিটা। আর এখানো বরযাত্রীর লগে অনেক মানুষ আছইন, চাইরোদিকে মানুষ আর মানুষ। চলো। বিয়া সম্পর্কে কিছু কইতে চাই। আসসালামু আলাইকুম। ভালা আছইন নি? শরম লাগের নি আপনার? জি না, জি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা খবর, ভালা আছইন? জি, ভালা। আপনার তো ভিডিও আমি সব সময় দেখি। হ্যাঁ, ভালা। খুব বেশি ভালা লাগে। হ্যাঁ। কিতা নাম আসলো পেজর নাম? আমার তো জুরজুর সানি। জুরজুর সানি আসলো। আমি বেজান ভ্লগ আপনার দেখছি। আর আজকে এখানো বিয়াত আপনার কিলা লাগছে? খুব ভালা লাগছে, এখানো আইয়া সবরে পাইছি, সব বন্ধু বান্ধবরে পাইছি, ভালা লাগছে। ভালা লাগছে না? দামান আই গেছইন, দামান ভাই কেলা হয়। তো দেখতে পাররা বর্তমানে আমরার দামান বেটা বারোই আই গেছইন। আসসালামু আলাইকুম। তো দেখতে পাররা বারোই আই গেছইন সারা বরযাত্রীর লগে অইয়া, আর আমি এখান থাকি দেখাইয়ার দারুণ লাগে দেখতে, বহুত ভালা লাগে। আর এখানো অনেক ব্লগার অকল আছইন, অনেক ইউটিউবার অকল আছইন। ভালা আছইন? কিতা খবর কইন? আজকে কিলা লাগছে কেন আইয়া? ইটার হইল না আনন্দ। ভালা লাগছে না? তবে মানুষ তো বুঝা যায়, প্রচুর মানুষ আইবা না? পারবা নি, আমরা জাগা দিতে পারবা নি এখানো যাওয়ার বাদে? খাওয়াইতে পারবা তো সারারে? হয়, সব পারবো। পুরা আগুন অইবো না নি আজকের ব্লগ? তো দেখতে পাররা এখানো বরযাত্রীর লগে দেখো ফটো উটো বর্তমানে শুট চলের, আর সারা ফটো লওয়াত ব্যস্ত। অইবো, অইবো, ইনশাআল্লাহ, অইবো। ও জিয়াউল ভাই। ও জিয়াউল ভাই। না ভাই। ও, আমরা সাবির ভাইও লগে আছইন, তাইনও যাইতরা, তাইনও আইছইন। খুব সুন্দর লাগের তান এই শার্টে, সাদা শার্ট তো, আর মানে দেখরা তো পুরা একদম উজালা উজালা লাগের। আর দামান উঠি যাইতরা, আমরা চলো বাড়ি যাই, বাড়ি গিয়া দেখাই আপনারারে, একবার কন্টিনিউ করবা সারাই। তো এখন দেখতে পাররা আপনারা দামান বেটারে সারাই উঠাই লাইছইন গাড়িত, আর কিছু সময়র ভিতরে আমরা রওনা দিলাইমু। আর এখানো আপনারা দেখতে পাররা বরযাত্রীর লগে অনেক মানুষ আছইন, গাড়ি ঘোড়া মানে সীমা ছাড়া গাড়ি ঘোড়া। আমি আগে গেলে একবার আপনারা কন্টিনিউ করি। আর আমি শামীম ভাই ভিতরে থাকি বারোইয়া আইছি, আমরা যাইয়ার গাড়িত উঠবার লাগিয়া। আর দেখা যাক আমরা বাটো কিতা গাড়ি পড়ে, বুঝছো নি যে? মানে গাড়ি যদি ভালা পড়ে তো দৌড় অইবো, গুল্লি দৌড় অইবো, আগে পিছে করি দেখাইমু আপনারারে দৌড়াইয়া। আর একচুয়ালি মানুষ ভাই দেখাইমু আমি, মানে সীমা ছাড়া মানুষ, মানে বরযাত্রীর লগে অইয়া, বুঝছইন না? চলো আগে গিয়া আমি আপনারারে আগে বাজু দেখাইয়ার। মানে সারা উঠি গেছো তো? ভালা, পুরা ভালা ভাই। কিতা খবর কও চাই? জাগা অইছে নি সুন্দর মতে? ঠিক আছে, যাও, আমরা পিছে অইয়া আইয়ার। দেখতে পাররা এখানো একটা পার্কিং ফুল গাড়ি, এখানো আরো একটা মানে পার্কিং পুরা একদম চাইরোদিকে জাগা নাই আর, প্রচুর মানুষ। তো আমরা বর্তমানে একটা গাড়ি পাইছি, ওখানো আমরা উঠিয়ার। আর এখানোর ভিতরে আমরা সারাও ভিডিও মানে ভিডিও করতে মানুষ দেখতে পাররা, এখানো ড্রোনও রাখা আছে। আর আবো পার্কিং করেছি, দেখো পার্কিং করতে চাইরোদিকে প্রচুর গাড়ি। আর এখানো সামনে দেখতে পাররা নতুন একটা জেল আছে, আর জেলর উল্টা সাইডো ভাইর বাড়ি, ভাইর বাড়ি কিন্তু ওখানো মেইন রোডো বাইপাসো আইছি। এখানো দেখতে পাররা আমার দাদায় ড্রোন রেডি করতরা, ড্রোন দিয়া তুমার ভিডিও করা অইবো। আর একচুয়ালি থুড়া আন্দাজ অই গেছে দেখতে পাররা। দাদার বাসা কুন জাগাত বা? আমার বাসা লালাবাজার। লালাবাজার নান? আপনে ওইরকম ড্রোন উড়াইন নি সব বিয়াত? অয়, সব বিয়াত উড়াই। তো কিন্তু বহুত মজা অইবো, বহুত সুন্দর অইবো দেখরায় নি, পুরা একদম ড্রোন উড়াই উড়াই দেখাইবা কিরকম মানে শুট অয়। আর ও দেখো আরো সেট আপ আছে, তারা পুরা ক্যামেরাম্যান একদম সব সেট আপ লইয়া আইছইন তারা। দেখতে পাররা এখন ড্রোন উড়াইবা বর্তমানে, খুব সুন্দর লাগবো ড্রোনর ভিউটা, আমি দেখাইমু আপনারারে। দাদা রেডি করতরা তান সেট আপ। আজকে ফার্স্ট টাইম আমি দেখিয়ার যে সামনে ড্রোন উড়াই, আমি ইলা আর কোনোদিন দেখছি না। তবে ড্রোন উড়তে দেখছি, কিন্তু ফার্স্ট টাইম আমার চকুর সামনে সরাসরি দেখিয়ার। আশা করা যায় যদি আপনারা ফুল সাপোর্ট দিয়া থাকইন ভাইরে, তে আগে আমিও একটা আনতাম। আর দাদা, ইটা আনতে সময় কিতা মানে কোনো দেশের থেকে কোনো কাগজপত্র দেওয়া লাগে নি? কোনো পারমিশন দেওয়া লাগে নি উড়াইতে? 250 গ্রামর উপরে ড্রোন যদি হয়, তে তোমার পারমিশন লইতে লাগবে। পারমিশন লইতে লাগবো। হ্যাঁ, আর এটা কতটুক? এটা 249 গ্রাম আছে, এটা পারমিশন লাগে না, মানে লাইসেন্স লইতে লাগে। বুঝছি, বুঝছি। এটা ম্যাভিক মিনি আছে, এটাত লাগে না। তো এখন আমরা দেখমু কিরকম, মানে সব সময় তো মানে আমরা ভিডিওত দেখছি উড়ানি হয়, কিন্তু সামনে সরাসরি কোনোদিন দেখছি না। আজকে আমরা সরাসরি দেখি, সামনে থেকে দেখমু। আর দেখতে পারা ড্রোন কিন্তু উড়িয়া উড়ি গেছে গিয়া। বর্তমানে যার ড্রোন কিন্তু দুইটা লয়, বহুত সুন্দর লাগবে দেখিয়া। দেখো, হয়ে গিয়া বহুত দূরই। অ্যাকচুয়ালি গোপ্রো জুম করা যায় না কিন্তু, ও দেখো, একটা সিগন্যাল মারের, আপনারা দেখতে পারায়, বহুত উপরে গেছে, দেখো, বহুত উপরে। দেখতে পারায়, মানে সিগন্যাল মারের। আর গাড়ি তো মানে যারগি না কিতা বা, আর গাড়ি একটা একটা করে যারগিয়া। প্রচুর গাড়ি দেখো, আইয়ার, আইয়ার, প্রচুর গাড়ি দেখো, মানে বাম্পার লাগে দেখতে দেখো। আর ড্রোনের ভিউটা লাগে, ড্রোন তো ওদিকে গেছে, বহুত উপরে ড্রোন, এখানে ড্রোন গেছে দেখো। এই কষ্টের কোনো সমাধান নাই। ভাই, দাম দর তো বহুত টেকা বাঁচিছে, সব লগর লগর গাড়ি, সব আর লগর লগর গাড়ি, যারা তারা গাড়ি বেশি বেশি দেখো, মানে গাড়ি গনিয়া বুঝছো না, শেষ করা যাইতো না, প্রচুর গাড়ি এখানে মানে দেখতে পারায়। ও দেখতে পারায়, এখানে তো দাম দর বাড়ির গাড়ি, বাইর মনে হয়। আইয়ার, আইয়ার, আইয়ার। দেখতে পারায় দাদা এখানে খুব সুন্দর করি শট লইতরা। আর ড্রোন দি শট এখানে জামাইর গাড়ি দেখতে পারায় আগে আছে, আর অন্য ক্যামেরাম্যান ভিডিও করতে দেখতে পারায় আপনারা। আর দেখো, এটা লাইন করি রাখা অর আস্তে আস্তে সুন্দর করি ড্রোন দি শট লওয়ার লাগি। বহুত সুন্দর শট আইব কিন্তু এখানে। অত ওভারটেক করিয়া তো বেড়াছেড়া লাগাই দিন, বুঝছো না নি? ওভারটেক না করলে কিন্তু ওভারটেক করিয়া বেড়াছেড়া লাগাই দিন, বুঝছো না নি? গাড়ি এখানে মানে দেখতে পারায় প্রচুর গাড়ি। একটা একটা করি আরাও, একটা একটা করি আরাও। একটা একটা করি আরাও, একটা একটা করি ঢুকাও। তোরা সামনে দে, তোরা সামনে দে। তো জাম লাগি গেছে এখন। আজকে ফার্স্ট টাইম মানে অত গাড়ি লইয়া দেখতে পারায় বিয়াত যাইয়ার, আর আমরা ফরল ভাই সব বিয়া বুঝবার তো কিন্তু দেখরাইন মানে গাড়ি আর অভাব ছাড়া গাড়ি দেখতে পারায় মানে প্রচুর। ও আমার বড় ভাই যাবো, তাই না, আমার বড় ভাই যাবো। ভালা আছইন নি? জি। এলা গাড়ি আমরা আর লইয়া গেছলা নি কোনোদিন অতখান? না, না, ওই ফার্স্ট। আজকে ফার্স্ট টাইম অতখান গাড়ি দেখা যায়, না? আজকে ফার্স্ট টাইম। দেখতে পারায় বর্তমানে লক্ষ্মীরবন্দর বাইপাসো ভাইয়ে ড্রোন দি শট লইতে উপরে দিয়া। ড্রোন দেখো উঠের। ওইখানে ড্রোন উঠের দেখতে পারায়, সিগন্যাল মারি মারি। ওই দেখো ড্রোন উড়ের বর্তমানে বাইপাসর উপরে দিয়া, ড্রোন দি শট লওয়ার, কিন্তু গাড়ি অ্যাকচুয়ালি জাম লাগি যায়, সিরিয়ালটা সুন্দর হয় না, সিরিয়াল লাগে না। বহুত কষ্ট করি আমরা সিরিয়ালটা লাগাইবার লাগি, সুন্দর করি শট লওয়ার লাগি, বুঝছো না? কিন্তু সিরিয়ালটা লাগানি যায় না। আর আগে কি আমি একবার দেখাই, কারণ গাড়ি ভাই কিতা কইতাম, মানে গাড়ি ইতা তো কইয়া শেষ করা যাইতো না, প্রচুর গাড়ি, মানে সীমা ছাড়া গাড়ি আর কি। এখানোর পরে এখন গাড়ির লাইন দেখতে পারায়, মনে হয় বেসিক সরঙ্গি মতো লাগি গেছে, লক্ষ্মীরবন্দর মুখ থেকে হইছে না। এটা খবর ভালা আছো না? ভালা, ভালা। ঠিক আছে, চলো। যাও, যাও, যাও। ও দেখতে পারায় আমরার গাড়ি এখানো রাখা, আর অত সময় আমরা আছলাম শট লওয়াত, খুব সুন্দর করি শট লওয়া হইছে, ড্রোন দি লইছইন দাদায়, আর আমি লইছি তো বুঝবার তো ক্যামেরা দিয়া। এখন আমরা উঠি যাইমু, উঠিয়া জামাইর গাড়ি ছাড়া হয়ে গেছে, জামাইর গাড়ি আগে গেছইন গিয়া। আর আবো গাড়ি, আবো পর্যন্ত, এখন পর্যন্ত আর, এখন পর্যন্ত শেষ হইছে না ভাই, কতটা যে গাড়ি মানে ইতা কইয়া শেষ করা যাইতো না, বুঝছো? দেখো এখন পর্যন্ত আর দাদা এখনো ড্রোন উড়াইতে। দাদা, আজকে ড্রোন উড়াইতে কিলা লাগে আপনার? মজা লাগে নি? হ্যাঁ, খুব মজা লাগে। খুব ভালা লাগে না? ফ্রি রাস্তা, সব কিছু পাইছি। আসলে দাদার লগে মিলিয়া আজকে খুব বেশি ভালা লাগছে, খুব মজার এক মানুষ, খুব মানে, খুব মজার এক মানুষ, মানে মাইন্ড একদম ফ্রি দাদার। ও দেখো, ও টান ড্রোন, ও টান সিগন্যাল মারের কিন্তু। কি আর ভিড়, কিন্তু সিরিয়াল মেনটেন রাখা যায় না। শামীম ভাইও লগে আছইন, তানে আন্দাজের মাঝে দেখা যায় না। মানে ভিড় কিতা, সিরিয়াল মেনটেন রাখা যায় না ভিড়র কারণে, অত বেশি ভিড় আর এই গাড়ির। তো বর্তমানে দেখতে পাররা আমি গাড়ির উপরে থাকিয়া শট লইয়ার, খুব বেশি মজা লাগের ইখানো শট লইতে অইলে। আর দেখো সানরুফ খোলা আছে, কিন্তু হাওয়াও দেখতে পাররা, ওয়েদার ইটা বাম্পার ওয়েদার, বুঝছো না নি? ঠান্ডা লাগের, একদম ফুল ঠান্ডা। আর আগে পিছে আমরার গাড়ি, প্রচুর গাড়ি এখন আছে বর্তমানে। এখন আটাউন্টি দেখাইয়ার আমি আপনারারে। দেখতে পাররা কত বেশি মজা লাগের আজকে, আনুক্কা মজা লাগের, কিতা কইতাম মানে। দেখো গাড়ি, দেখো চাইরোদিকে গাড়ি আর গাড়ি, প্রচুর গাড়ি কেন। আর সামনে দিকে গাড়ি আইয়া single road actually, বুঝছো না? ও দেখো সামনে দিকে আইতায় গাড়ি, আর গাড়ি আবার কষ্ট অই যায় আমরা শটটা লইতে সময়। পুরা জাম লাগাইল এখন, পুরা একদম জাম লাগছে দেখরাইন। আর পরে যদি দেখো, ও ভাই দেখো আমি কই থেকে শট লইয়ার, কিন্তু বহুত কষ্ট শট লইতে সময় ঠান্ডার মাঝে, ঠান্ডাও লাগে দেখরাইন। আর গাড়ি দেখো, প্রচুর গাড়ি। ক্যামেরাম্যান, জলদি ফোকাস করো। বহুত সময় বাদে জাভেদ ভাইরে পাইছি, তোরা দেখাই। ও বাবার কাছে জাভেদ ভাইরে। তো এখন আমরা বর্তমানে আইয়া পৌঁছি গেছি মাটিজুরি বাজারো। আর মাটিজুরি বাজারো দেখতে পাররা কি সুন্দর একটা সিস্টেম দেখতে পাররা, খুব সুন্দরভাবে যাইতরা তারা একজন একজন অইয়া। এটা অইলো গিয়া নিউ ইসলামপুরর রাস্তা, ও রাস্তা বায় ঢুকিয়ার আমরা। তো এখন দেখতে পাররা আমরা বর্তমানে বিয়াবাড়ির সামনে আই গেছি গিয়া মাটিজুরিত, আর গাড়ি পার্কিং করা চলের, কেন রাস্তা জাম লাগি গেছে, ওই হিসাবর মানে ভিড়, তা সীমা ছাড়া ভিড় দেখতে পাররা। দৌড়াই দৌড়াই যাইতে লাগের, কারণ দামান তো আগে ঢুকি যাইবা, এর লাগি অইতো না, বুঝছো না? প্রচুর ভিড় দেখতে পাররা, সীমা ছাড়া ভিড়।